อนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้ด้วยพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระ ศิลาโชโต ขอกับคณะสงฆ์นะ ขอเจริญพรญาติโยมทุกคนทุกท่านนะ ต่อไปก็ได้เวลานั่งสมาธิ ฟังธรรมะนะ มื้อนี้วันที่ 22 พฤษภาคมนะ 2569 นะ ช่วงค่ำๆ นะ อากาศก็ร้อนอบอ้าวเนาะ นะ ฝนจะตกอีกนะ อากาศมันร้อนนะ เข้าสู่ฤดูฝนนะน้อง นะ ฤดูฝนนะ มาแล้วนะ บางคนก็นะ คนใดเฮ็ดไร่เฮ็ดนา เจ้าก็เตรียมตัว เอาข้าวปลูกไปลงนะ เข้าไปหว่านนะ หว่านข้าวนะ เตรียมทำนาเนาะ นะ ทำนาที่นะ ทำมาหากินเนาะ นะ ทำการทำงาน มันมาเลี้ยงปากเลี้ยงท้อง นะ บ่เฮ็ดก็บ่ได้นะ บ่เฮ็ดก็บ่ได้กิน บ่หาก็นะ อยู่บ่ได้นะ ว่าผู้ใดผู้ใดก็ต้องมีภาระหน้าที่นะ บ่ว่าพระ บ่ว่าโยม เพราะว่าเขาเป็นคนก็ต้องมีหน้าที่ แต่หมาก็ยังมีภาระหน้าที่เนี่ย หมาสิมีแต่นอนอยู่ซื่อก็บ่ได้นะ ก็มาหากินคือกัน หมาแมว แมวก็เห็นหน้าบ่ได้ แมว แมว กิน กิน ว่าซั่นนะ หมาก็คือกัน ก็วนเวียนหากินนะ ทำหน้าที่ไง ปล่อย บ่ทำหน้าที่หยังนะ มันก็อยู่บ่ได้ ก็ตายพอดีอะนะ มันมีการดูแลก่อนทุกข์ เป็นภาระของเฮา ภาระหน้าที่ไง ภาระหน้าที่ หน้าที่นั่นคือภาระ ภาระก็คือหน้าที่ หน้าที่ก็คือภาระนะ ภาราหาเว ปัญจขันธานะ ขันธ์ทั้งห้าเป็นของหนักเนื้อ ภาระหาโล จะปุคคโล บุคคลนะแบกของหนักนะ เป็นภาระนี่นะ ภาระที่ต้องแบกนะ ต้องแบก ต้องหาม ต้องขด ต้องขน ก็มันปฏิเสธบ่ได้ไงนะ บวชเข้ามาแล้วก็ปฏิเสธบ่ได้ที่จะต้องรับผิดชอบก่อนทุกข์นะ บ่ว่าพระ บ่ว่าโยมนะ แต่ว่าเป็นพระนะ ภาระมันก็จะน้อยกว่าโยมนะ อันไหนที่มันเกินความจำเป็นก็ตัดออกไป เรื่องเบียดเบียนก็เลยน้อยลงเนาะ เรื่องเบียดเบียนนะ เพราะว่าเป็นนักบวชนี่นะ ภารกิจหน้าที่มันก็น้อยลงนะ เรื่องเบียดเบียนก็น้อยลง ก็เฮ็ดเท่าที่มันจำเป็นนะ เฮ็ดเท่าที่เฮาเฮ็ดได้นะ เรื่องแบบโลกๆ ก็บ่ได้ไปเฮ็ดแล้ว บ่ได้ไปเฮ็ดไร่เฮ็ดนา บ่ได้ไปเฮ็ดฮั้วเฮ็ดสวน คือจั่งชาวโลกเขานะ ชาวบ้าน คือจั่งคฤหัสถ์ชาวบ้านนะ ชาวบ้านนะ บ่เฮ็ดก็บ่ได้ สิมาถือบาตรบิณฑบาตกินคือพระก็บ่ได้ ถือออกมา ไผสิมาใส่ให้อยู่หั่น หัวก็บ่โลน ผ้าเหลืองก็บ่ใส่ ย่างอ้อมบ้านก็ย่างอ้อม ส่ำมาเอิ้นผีบ้าหั่นแหล้ว แม่นบ่ อ้าว พ่อใหญ่นี่ พ่อใหญ่นี่ลาวเป็นบ้าแล้ว ว่าซั่น แล้วผ้าเหลืองมาห่ม หัวบ่โกน ว่าซั่น ถือบาตรย่างอ้อมบ้าน ไผสิเอามาให้กินเนาะ บางคนเขาอาจจะลิโตนอยู่ เขาว่า เอ้า ลาวหิวข้าวติ เขาถาม แล้วคันตอบเขาก็จะให้ แต่คนส่วนมากเขาบ่ให้ไง เขาก็สิว่า เอ้า ผีบ้ามาแต่ทางใดน่ะ เขาท้วง ผีบ้า ลาวเป็นบ้าแล้ว ว่าซั่นนะ แต่ว่าคันว่าเป็นพระนะ มีผ้าเหลือง มีบาตร มี ปฏิบัติบ่ปฏิบัติก็ตามนะ เขาแต่เป็นพระ เข้าบ้านไป เขาเห็น เขาก็อยากได้บุญ เขาก็มาใส่บาตรให้นะ พระนี่แหละนะ เป็นพระมันก็เลยแบบนะ เรื่องทำมาหากินก็เลยนะ เป็นเรื่องที่พอได้กินได้อยาก บ่อดนะ บ่อดตายอ่ะ เป็นพระ พระพุทธเจ้ามันก็เลยเลือกนะ เลือกว่าเป็นนักบวชนี่แหละนะ จั่งบ่ต้องรับผิดชอบอิหยังหลายนะ บ่ต้องไปยุ่งเกี่ยวกับคนหลาย บ่ต้องไปเอาผู้ใดมาเป็นภาระ ลูกก็บ่มี เมียก็บ่มี ธุรกิจกิจการอิหยังก็บ่มีนะ มีกฎคันหนึ่งกับบาตรใบหนึ่ง ก็ไปเที่ยวจาริกไปนะ ไปอยู่ใต้ฮ่มไม้ เพิ่นว่านะ บ่ไปหาสร้างเหย้าสร้างเรือน สร้างเฮือนสร้างซานอิหยังดอกนะ สมัยก่อนไง มันก็ไปอยู่ใต้ฮ่มไม้ ไปอยู่ใต้นะ บ่อนใดที่มันพออยู่ได้นะ มีกฎมีบาตร กฎพอได้กางนอน บาตรพอได้บิณฑบาตฉันน่ะ หามีปัจจัยสี่ เห็นบ่ นะ ปัจจัยสี่ที่มันจำเป็นที่เฮานะ สวดมานะ มีอาหาร นะ มีเครื่องนุ่งห่ม นะ มีที่พักที่อาศัย ก็มียารักษาโรค มันเจ็บมันป่วย ตามเหตุตามปัจจัย นะ สมัยก่อนก็อาจจะมียาตามป่าตามเขา มียาสมุนไพร นะ มันก็บ่มีคือซุมื้อนี้ บ่มีคลินิก บ่มีหมอหลายคือซุมื้อนี้เนาะ โรงพยาบาลก็บ่ นะ ก็บ่ได้มีหลายสมัยแต่กี้นี่ นะ ที่อยู่ที่พักมันก็หายาก เพิ่นก็เลยว่าให้ไปอยู่ตามโคนไม้ หรือตามเรือนร้าง เฮือนฮ้าง เถียงนาน้อย อิหยังแบบนี้ ผีป่าช้าจั่งซั้น นะ ก็ไปหาหม่องอยู่ นะ อยู่ไสก็ได้ที่มันเป็นที่ฮ่มไม้ ฮ่มไม้ก็ได้ ไปปักกลดนอนเอา กลดก็คือมุ้งผ้านั่นล่ะไป นะ มุ้งผ้ามันก็สิมีเป็นคันยูขึ้นมา น่องๆ ขึ้นมาเทิง เอิ้นว่ากลด นะ คือคันยู คันยูก็คือร่มนะ แปลไทยเป็นลาว แปลลาวเป็นไทย นะ ร่มพระ นะ พระก็จะมีร่มคันหนึ่ง แล้วก็มีมุ้งกลดนะ มุ้งกลด นะ ร่มกลดนะ แล้วก็เที่ยวไปล่ะ นะ ไปนอน หาบ่อนนอนที่มันสงบสงัด นะ ไปปลีกออกไปจากชาวบ้าน มาทำภารกิจแบบชาวบ้าน นะ ตื่นมื้อเช้ามาก็บิณฑบาต ขอข้าวเพิ่นกิน ก็ใช้ชีวิตไปมื้อหนึ่งมื้อหนึ่ง คันภาวนาเป็น ในภาวนากินข้าวรอมื้อตาย นะ ผู้ใดภาวนาจบแล้วก็มันก็จบ กับกินข้าวรอมื้อตายซื่อๆ นะ คันยังภาวนาบ่จบก็ภาวนาไปเรื่อยๆ ละกิเลสไปเรื่อยๆ นะ มันก็บ่มีหยังนี่ล่ะ นะ นักบวชมันก็มีอยู่ส่ำนั้น บ่แม่นบวชเข้ามาแล้วก็มันหาเหยื่อแย่งกัน นะ แย่งลาภยศสรรเสริญสุขทั้งหลาย เราบวชเข้ามาแทนที่ ตอนบวชก็ว่าอยู่ว่า นะ เฮามาบวชนี่เฮาสิละ นะ โลกธรรมกามคุณทั้งหลาย เพิ่นว่า เบื่อหน่าย เพิ่นว่า บวชเข้ามานะบ่เบื่อเลย ก็มาแย่งยศศักดิ์ตำแหน่งกันอยู่นั่น นะ ทางโลกเขาก็มายัดเยียดให้เอาตำแหน่ง ไปเอาพระครูมา ไปเอามหามา ไปเอาอันนั้นอันนี้มา นะ ทางโลกนี่ พ่อแม่ญาติพี่น้อง ไปแม่ไปเรียนแม่ ไปเรียนมหาแม่ นะ ไปสอบพระครูแม่ นะ ไปเป็นเจ้าอาวาสแม่ มันสิได้เงินได้ทองเด้ มาสร้างวัด มันสิมีชื่อมีเสียง มันสิเจริญเติบโต ให้ได้เป็นอิหยังล่ะ บางคนมันก็ให้ได้เป็นใหญ่เป็นโตเด้อ ว่าซั่นมันนะ ยามเพิ่นมาหดมาสง อวยพรให้ มันบ่ได้ให้ว่าพ้นทุกข์เด้ บ่ได้บอกว่า ให้พ้นทุกข์เด้อ นะอาจารย์เอ้ย ว่าซั่น บ่ได้มีว่าเด้ มีแต่ว่าให้ได้เป็นใหญ่เป็นโต ว่าโน่นนะ จักสิใหญ่ไปไสเนาะ มันก็ใหญ่ ใหญ่ไปฮอดเบิดใหญ่แล้วมัน มีแต่มันสิเฒ่าตายหั้นแหล้ว เกิดมาโดนบัดนี้สิเอามัน นอกเสียจากมันสิอ้วนขึ้นเด้อ มันบ่อ้วนเด้ มันก็เลยส่ำนี้ แม่นบ่ ผู้ลางคนใหญ่ก็ใหญ่อ้วนนั่นแหล้ว อ้วนขึ้น อ้วน อ้วนขึ้น อืดขึ้น อืดขึ้นน่ะ นะ ใหญ่ทั้ง ใหญ่โต นะ แบบทางโลก นะ มันคนทางโลกก็คิดแบบโลกไง นะ ให้ได้เป็นใหญ่เป็นโต ให้มียศ มีตำแหน่ง ให้มีศักดิ์ มีเกียรติ มีศักดิ์ศรี มีอิหยังที่มันโลกเขาสรรเสริญกัน พระนี่คันบ่มียศเขาก็บ่อยาก นะ บ่อยากมานิมนต์เด้ บางคนน่ะ คนใดที่เขามียศ นะ มีตำแหน่ง เขาก็เลือก นะ เลือกยศตำแหน่ง บางคนเขาเป็นนายพล นายพัน แม่นบ่ พระน้อยๆ พระกระจอก พระกิ๊กก๊อก เขาก็บ่มาหาดอก หลวงปู่หลวงตา บางรูปบางองค์ เพิ่นอยู่นำวัดป่าเฒ่าๆ เพิ่นก็บ่มียศ มีตำแหน่งอิหยัง นะ โยมที่เขามียศ มีตำแหน่ง เขาก็บ่มาหา นะ คันหลวงปู่น่ะบ่ขลัง นะ คันหลวงปู่นั่นขลังน่ะ มีของดีให้เขานะ เขามาหาอยู่ คันมาเขาสิได้ของขลังนี่ เขาอยากได้ของขลัง เขาอยากได้ของดี เขาอยากได้ อยากได้หยังนะที่มันสิเฮ็ดให้เขาสมหวังอะ ในเลื่อนยศเลื่อนตำแหน่ง มีลาภยศสรรเสริญสุขของเขา นะ เขาต้องการตรงนั้น เขาก็มาหา คันมาบอกว่า บอกให้เขาดับทุกข์ว่าซั่น มาศึกษาธรรมะ เอาตัวกูออกว่าซั่น อย่ามีกู อย่ามามีเรื่อง มาให้เธอตบหมอบตอบขาไว้ นะ กราบลงไป บ่แม่นมาแล้ว นะ มาสิมาโซ่ มาโซ่หยังล่ะ มาโซ่แต่ความ นะ โซ่กิเลสตัณหา นะ มาแล้วมันก็บ่ได้ประโยชน์นะ เอาไว้นั่น ถิ่มไว้ซะก่อน ยศตำแหน่ง นะ เอาไว้ทางหลังก่อน นะ บ่ต้องเอามาสวมใส่หัวโขน ให้ลด นะ ทิฏฐิมานะ นะ มาแล้วก็มากราบมาไหว้ อ่อนน้อมเข้ามา มาหาครูบาอาจารย์ คันอยากพ้นทุกข์ นะ ให้รู้จักอ่อนน้อมเข้ามา นะ บ่แม่นว่า โอ้ ข้อยเป็นด็อกเตอร์เด้ ข้อยเป็นนายพลเด้ นะ ข้อยเป็นนั่นเป็นนี่เด้ เป็นหมอ เป็นตำรวจเด้ เป็นครูเด้ ทิฏฐิมานะ นะ ทิฏฐิมานะมันหลายนะ มันก็บ่สามารถที่จะมาศึกษาธรรมะดับทุกข์ได้ นะ มันตัวตนมันเข้มข้นไง มันตัวกูมันหลายอะ ทิฏฐิหลาย มานะหลาย นะ ศักดิ์ศรีมันหลาย บ่ยอมก้มหัวให้ไผ บ่ยอมก้มหัวให้ไผ เห็นบ่ เนี่ย มันก็เลย นะ บ่สามารถที่จะ ความเป็นกูนะ มันก็บ่สามารถที่จะละได้ เพราะว่าบ่ยอมไง บ่ยอมไผทั้งนั้น เห็นเนาะ นะ มันก็เลยบอก คันอยากพ้นทุกข์อะ นะ ไปหาครูบาอาจารย์ที่เพิ่นพาปฏิบัติธรรมเพื่อพ้นทุกข์อะ นะ ก็ให้อ่อนน้อมเข้าไป นะ บ่ให้มีทิฏฐิ บ่ให้มีมานะ นะ บ่ให้มียศตำแหน่ง เอาไว้ซะก่อน ปลดออกให้เบิด นะ เรื่องสมมุติทั้งหลายอะ บ่ต้องเอามาสวมใส่หัวไว้ ให้ตัดออกให้หมด เป็นหยังก็ตาม นะ มันก็เป็นตามโลกสมมุติซื่อๆ เป็นหยังก็เป็นก้อนทุกข์อยู่คือเก่าหั่นล่ะ แม่นบ่ เข้ามาแล้วก็ต้องเฮ็ดตัวให้มัน นะ ให้มันอ่อนน้อมไว้ นะ มันจั่งจะสอนกันได้ จั่งจะบอกกันได้ นะ คันบ่อ่อนน้อมมันสิสอนกันได้ ครูบาอาจารย์ผู้เพิ่นปฏิบัติมานี่ นะ เพิ่นเทศน์นี่ เพิ่นจะเบิ่งมันก็ฮู้ตัว มันสิสอนได้บ่ได้นะ คนน่ะ นะ มันนั่ง มันกราบ มันไหว้ นะ มันสิสอนได้บ่ได้ มันเบิ่งออก พอเฮาศึกษาเบิ่งดี เฮาก็เบิ่งออกนะ คนเนี่ย คันสิสอนกันได้นะ มันสิสอนกันได้นะ มันก็อ่อนก็น้อม นะ มันเคารพ นะ มันรู้จักกาลเทศะ นะ มันก็จั่งสิสอนกันได้ อันนี้ยังแข็งกึ่งดึงกึ่งดึงอยู่ นะ มันก็บ่สิสอนได้ นะ คนเฮามันแข็ง นะ แข็งอะ นะ แข็ง แข็งเพราะกิเลสมันพาแข็งนี่แหละ นะ กิเลสมันหนา มันแข็ง มันก็ นะ มันก็บ่สอนกันบ่ได้ นะ ไผสิบอกสิสอนหยังมันก็ นะ บ่รับ นะ บางทีมันต่อต้านด้วยซ้ำไปนะ นะ ต่อต้านในกิเลสนะ นะ ไปโทษคนก็บ่ได้ดอก ไอ้โทษก็โทษกิเลสนะ นะ กิเลสมันเฮ็ดให้เป็นแบบนั้น นะ คนเฮานี่ นะ จะดีจะชั่วนะ มันขึ้นอยู่กับกิเลสนี่ นะ ขึ้นอยู่กับกิเลส นะ ขึ้นอยู่กับปัญญา เห็นบ่ ปัญญาหน่อย กิเลสหนา มันก็ชั่ว ปัญญาหลาย กิเลสหน่อย มันก็ดีอะ นะ ขึ้นอยู่ที่ตรงนี้ นะ ผู้ใด นะ เพิ่นศึกษา เพิ่นมีสติ มีปัญญา เพิ่นก็เข้าใจ เข้าใจแล้ว นะ มันก็เป็นคนดีได้ นะ อยู่เป็นคนดีได้ นะ ดีแล้วก็บ่ยึดพร้อม ถ้าบ่แม่นว่าดี ดีแล้วก็ยึด นะ ดีแล้วก็หลง นะ นี่คือปัญญา นะ มันยังบ่ฉลาดเพียงพอ มันก็ยังยึดยังหลงอยู่ นะ ทำความดีก็ทำ นะ แต่ว่าหั้นบ่ยึดนี่ ตามคำสอนของพุทธเจ้าอะ นั่นถ้าดีจริงนะ ดีจริงก็ทำไปดี ความดีมันต้องทำอยู่แล้วล่ะนะ บ่มีผู้ใด คันเข้าใจคำสอนของพุทธเจ้า บ่มีผู้ใดไปทำชั่วหรอก มีแต่ทำดีอะ นะ ให้ทาน รักษาศีล อิหยังก็ว่าไป นะ ทำความดี ทำประโยชน์ นะ ทำแล้วก็จบไป อย่างทำบุญนี่ก็บ่ได้คิดว่าทำเอาบุญดอก นะ บ่ได้คิดว่าเฮาอยากได้บุญอิหยัง อย่างคันเข้าใจนะ คันได้สัมมาทิฏฐิจริงๆ คือสังเกตคนที่เข้าใจธรรมะนี่มันสังเกตบ่ยาก สังเกตมาแต่ต้นของการปฏิบัติก็คือการทำบุญนี่ก็ได้ นะ คนที่เขาทำบุญนะ เฮาไปสังเกตว่า นะ คนที่เขาปฏิบัติธรรมเนี่ย อย่างเขาทำบุญเพื่อสงเคราะห์กับ นะ กับทำบุญเพื่อเอาบุญเนี่ย มันก็จะแตกต่างกันอยู่ นะ คนนี่คันทำบุญเพื่อเอาบุญเนี่ย ลองไปขัดใจอย่างแม่นะ นะ ว่าบ่ได้ บ่ให้เฮ็ดแบบนี้ นะ บ่ต้องเฮ็ด คือบ่ต้องมีรูปแบบพิธีกรรมหยังหลายดอก นะ เฮ็ดง่ายๆ นี่แล้วว่าซั่น นะ มันบ่ยอมดอก แม่นบ่ บ่ยอม ต้องแบบนั้นแบบนี้ มันบ่ได้อะ บ่ยอมทำ มันสิบ่ได้บุญหลาย เพิ่นว่า นะ คันบ่เฮ็ดแบบนี้มันสิบ่ได้บุญหลาย เนี่ย บางทีเนี่ย นะ เฮ็ดไปเฮ็ดมาเป็นทุกข์ เชื่อบ่ว่าคนเฮ็ดกฐินเนี่ย เฮ็ดกฐิน เฮ็ดผ้าป่าเนี่ย อย่าคิดว่าทุกคนเนี่ยได้บุญ นะ ทุกคนนะ บางคนนี่ตั้งกองกฐิน เพราะว่ากฐินนี่เป็นบุญใหญ่ แม่นบ่ นะ กฐินนี่เป็นบุญใหญ่ แต่อย่าลืมนะว่าการทำบุญเนี่ย ถ้ายังบ่ฉลาดพอเนี่ย นะ ยังบ่ฉลาด ยังบ่มีสัมมาทิฏฐิเนี่ย บุญใหญ่มันก็เป็นบาปใหญ่คือกันนะ ทำจนตายคือกัน นะ โอ้ กูไปทอดกฐินวัดนั่นเนาะ แม่งเอ้ย เนี่ย ด่าพระอีก พระ นะ นับเงินกฐินกู ยังบ่ได้ถวายอยู่ นั่นถูกไอ้ร้านค้า นะ ร้านอุปกรณ์ก่อสร้างมานับเอาเบิดเงิน กูบ่ได้ถวาย สูนให้พระแล้ว พระมีแต่หนี้ หรือบางทีไปทอด นั่นเจ้าภาพหลายคน กูบ่ได้ถือผ้าไตร กูบ่ได้ถวายบาตร มันยังจ่มแล้วบัดนี้ จากสิเป็นบุญก็ได้เป็นบาป จ๋ำจนตายคือกันอันนี้ นะ เป็นบาปจนตายคือกัน จากที่ว่าสิได้บุญใหญ่ก็เลยได้บาปใหญ่ไป เห็นบ่ นี่มันมีทั้งคุณทั้งโทษนะ ไอ้เรื่องบุญเนี่ยนะ อย่าคิดว่ามันมีแต่ประโยชน์อย่างเดียวนะ จริงอยู่ ถ้ามันสำเร็จตามประสงค์ไว้นะ มันบ่ขัดข้องอะ มันบ่ติดขัดอิหยัง บ่มีอุปสรรคอิหยังอะ คิดจั่งใดได้จั่งซั้นนะ กูจะเป็นเจ้าภาพกฐินว่าซั่น โอ้ ฮอดมื้อกูก็ได้มาทอด กูเป็นเจ้าภาพ กูได้มากล่าวคำถวาย ได้เอาผ้าไปถวายเอง บ่มีผู้มาแย่งกู โอ้ กูมีความสุขนะ กูได้บุญอีหลีนะ บุญก็หล่อเลี้ยงกูไปจนตาย แต่ถ้ามื้อใดมีคนมาขัดใจนะ มีอุปสรรค มีคนอื่นมาแย่งนะ เอ้า แม่นไผเอาผ้ากูไปวะ กูไปถวายแล้วหั่น แล้วมันมีเจ้าภาพหลายคนนะ เรียกว่าวัด เจ้าถิ่นวัดมันมีเจ้าภาพสี่คนห้าคน ผู้นี้ก็สิถวาย ผู้หนึ่งก็สิถวาย เอาแล้วบัดนี้นะ เริ่มเดือดร้อนแล้ว เป็นทุกข์แล้ว กูคือสิบ่ได้ถวายเนาะบัดนี้ แม่นบ่ โอ้ย เฮ็ดจั่งใดบัดนี้ กูสิได้บุญหลายบ่เนาะ เนี่ย แค่นี้มันก็รู้แล้วว่าเฮาอะนะ เฮายังบ่ฉลาดนะ เฮ็ดบุญนะ ยังบ่ฉลาด ยังบ่เกิดสัมมาทิฏฐินะ มันก็เลยเฮ็ดให้เฮาเป็นทุกข์อยู่ คนที่ได้สัมมาทิฏฐินี่ เฮ็ดแล้วก็บ่มี มันจะบ่ นะ บ่มีเรื่องอะนะ เฮ็ดแล้วก็จะเฮ็ดเพื่อที่จะวัดใจตัวเองนะ สัมมาทิฏฐิมันบอกได้ว่า อย่ามีกูเฮ็ด มันบอกว่า ทอดกฐิน ทอดผ้าป่า เฮ็ดหยังก็ตามนะ ทำบุญเล็กบุญน้อย บุญน้อยบุญหลาย บุญใหญ่ บุญหยังก็ตามอะ อย่ามีกูเฮ็ดนะ อย่ามีของกูนะ บ่แม่นของกูนะ มันบ่แม่นกูอะนะ เขาเรียกว่าทำบุญละกิเลสนะ อย่างถวายน้อย ถวายหลาย ถวายส่ำใดก็ตาม ถวายแล้วให้มันจบ อย่ามีเรื่อง จบที่ตรงไหน จบตรงที่มันบ่โง่เนี่ย อย่าโง่ บ่ต้องมาฮ้องหาบุญเนี่ยนะ แต่ว่ามันต้องเฮ็ดได้เฉพาะคนที่ได้สัมมาทิฏฐิไง แต่เฮาส่วนมากมันบ่ได้ไง มันบ่ได้สัมมาทิฏฐิอะ เวลาทำบุญน่ะ นะ แค่นิดๆหน่อยๆ อันนั้นเป็นมีอุปสรรคนิดหน่อยก็รู้สึกวิตกกังวลแล้ว กูสิได้บุญเต็มที่บ่น้อ กูคือบ่ได้ถวายอันนั้นน้อ กูคือบ่ได้ถวายอันนี้น้อ นะ ครูบาอาจารย์คือบ่อ่านใบปวารณาให้กูแน่น้อ โอ้ อ่านชื่อกูก็ผิดน้อ นามสกุลกูก็บ่แม่น โอ้ บ่แม่น กูเขียนไปอุทิศไปให้แม่ใหญ่อันนั้นแม่ใหญ่อันนี้ แม่กูอ่านชื่อผิดอีก เอ้ย เฮ็ดจั่งใดมันสิได้บ่ล่ะบัดนี้ นั่น วิตกกังวลอยู่หั่นล่ะนะ จักอีหยัง ก็คือมันเฮ็ดบ่ได้ไง มันบ่ได้สัมมาทิฏฐิเนี่ย บุญเนี่ยมันได้การกระทำน่ะ เราเรียกว่าการกระทำ ทำดีนะ กรรมดีนะ มันเป็นได้ทั้งบาปทั้งบุญไง นะ อุตส่าห์ตั้งใจมาจะเอาบุญ แต่บางทีอาจจะได้บาปไป เนี่ย เพราะขาดสัมมาทิฏฐิ บ่เข้าใจ นะ คันเข้าใจแล้วมันละตัวตน ละตัวกู เรื่องบุญก็เฮ็ด มันผิดพลาดก็แล้วแต่ เฮาก็มาเบิ่งจิตเจ้าของมากกว่าว่า นะ คันยังไปยึดติดอยู่ก็ยังโง่อยู่เนี่ย นะ มันยังเอา นะ กูยังหาเรื่อง ยังเป็นทุกข์อยู่ เอากูออกอย่างเดียว มันบ่มี แล้วคนที่ได้สัมมาทิฏฐิเขาก็จะรู้ เพราะมันเกิดเหตุการณ์แบบนี้ มันก็จะ นะ ยิ่งเฮาเข้าใจในสัมมาทิฏฐิจริงๆ มันจะบอกได้ว่า มันบ่เป็นหยังอยู่แล้วนะ รูปนามขันธ์ห้า มันบ่เป็นหยังตั้งแต่เริ่มต้น จะแบบอุทิศให้ไผ อุทิศให้ไผ เฮาสิได้อีหยัง มันบ่มีเฮาตั้งแต่เริ่มต้น แล้วก็มันก็บ่มีไผพร้อม ผู้ใดตาย ถามดูมีผู้ใดตาย ยังว่ามัน รูปนามมันบ่แม่นคน แม่นสัตว์ มันบ่มีคนตาย ยังว่าบ่มีผู้เกิด บ่มีผู้แก่ บ่มีผู้เจ็บ บ่มีผู้ตาย ยังสิว่าพ่อกูตาย แม่กูตายอยู่ ย้านพ่อกูบ่ได้บุญ ย้านแม่กูบ่ได้บุญ อยากอุทิศไปให้พ่อกู อยากอุทิศไปให้แม่กู คิดอยู่นั่นแหละ คิดแล้วมันก็ นะ มันก็หลงความคิดไง นะ มันเชื่อเป็นตัวเป็นตน มันว่ามี นะ มีพ่อ มีแม่ มีลูก มีผัว พ่อกู แม่กู ลูกกู ผัวกู เมียกู ของกู กูของกู กูของกู ของกู ของกู กูจะ กูจะ มันหลงความคิด แต่บ่เห็นไง เรียกว่าสัมมาทิฏฐิมันบ่เกิด มันก็เป็นแบบนั้นแหละนะ ตราบใดที่เจ้ายังบ่ได้สัมมาทิฏฐิ เจ้าก็จะคิดเป็นตัวเป็นตนอยู่ตลอด เพราะสัมมาทิฏฐิคันมันได้จริงๆ มันสิมองเห็นเลยว่าทุกอย่างนะ ทุกสิ่งเนี่ยมันมีปรากฏไปตามเหตุปัจจัยของมันนะ มันมีอยู่ตามเหตุตามปัจจัยแค่นั้นเองนะ แล้วมันก็บ่เคยเป็นหยัง เป็นอนัตตาตามคำสอนพุทธเจ้า สัมมาทิฏฐิมันเกิด มันก็จะบอกเลยว่า เอ้า มันบ่มีอะ บ่มีความเป็นอยู่ในขันธ์ใดทั้งนั้นแหละนะ จะขันธ์ที่มันมีเหลืออยู่นี่ หรือขันธ์ที่มันตายไปแล้ว สมมุติว่าพ่อกับแม่เฮาตายไปแล้วเนี่ย ขันธ์น่ะมันตายไปแล้วนะ มันก็บ่ได้เป็นตัวตนไงนะ ขันธ์บ่เคยเป็นตัวตนหยัง แต่ความโง่มันบ่ยอมไง มันบ่ยอม มันสิให้เป็นตัวตน เป็นตัวตนให้กู ให้กูจะต้องเฮ็ดบุญไปเนี่ย กูจะต้องส่งบุญไปให้พ่อกับแม่กูนะ พ่อกับแม่กูตายไปแล้วนะ กูย้านพ่อแม่กูบ่ได้บุญ เนี่ย มันบ่ยอม มันจะปรุงแต่งขึ้นเป็นตัวตนตลอดนะ เอาเป็นตัวเป็นตน ให้มันได้เป็นตัวเป็นตนนะ บ่ยอมนะ บ่ยอมละความเป็นตัวตนนะ บ่ยอมเอาความโง่ออกอะ นี่คือคนบ่ยอมเอาความโง่ออกไง เพราะมันบ่เห็นนี่แหละนะ มันบ่เห็น มันก็เลยยังโง่อยู่เหมือนเดิมนะ ยังโง่อยู่เหมือนเดิม เอาพิจารณาดีๆ มันบ่เป็นหยังอะ สรรพสิ่งที่มันปรากฏอยู่นี่มันบ่เป็นหยังนะ เจ้าก็เถียงแต่คำสอนพระพุทธเจ้า พระพุทธเจ้าว่ามันบ่เป็นหยัง เป็นอนัตตา เป็นอนัตตาอยู่ แต่ก็ยังเป็นอัตตาอยู่ เจ้าก็สิเอาให้มันเป็นอัตตาอยู่ตลอดนะ เป็นพ่อเป็นแม่ เป็นพ่อเป็นแม่ พ่อกูตาย แม่กูตาย กูสิเฮ็ดบุญอุทิศส่วนกุศลไปให้พ่อกับแม่กู กูกับพ่อกับแม่กู ความก็เป็นกูอยู่นี่ กูก็บ่ละนะ ไอ้คิดไปหาพ่อกับแม่กับพ่อแม่กู อันนี้ก็บ่ละคือกันนะ มันเกิดจากหยัง เกิดจากความคิดไง ความคิดเป็นหยัง ความคิดก็เป็นขันธ์นะ ขันธ์อิหยัง ก็สังขารขันธ์ไง สังขารขันธ์ก็คือความคิดนะ มันจัดอยู่ในขันธ์ทั้งห้า สังขารขันธ์คือขันธ์ที่สี่นะ ต่อจากสัญญาขันธ์นั่นบ่ ก่อนวิญญาณขันธ์นะ คือขันธ์ที่สามนะ มันขันธ์ที่สัญญาขันธ์ ขันธ์ที่สี่คือสังขารขันธ์ ขันธ์ที่ห้าคือวิญญาณขันธ์ ขันธ์ที่หนึ่งคือรูปขันธ์ ขันธ์ที่สองเวทนาขันธ์ ขันธ์ที่สามสัญญาขันธ์ ขันธ์ที่สี่สังขารขันธ์ ขันธ์ที่ห้าวิญญาณขันธ์ ไอ้สังขารขันธ์คือขันธ์ที่สี่นี่คือความคิดไง คิดเท่าใดก็ดับเท่านั้น คิดเท่าใดก็เป็นอนัตตา เพราะว่ามันบ่ได้เป็นตัวตนน่ะ เวลาสวดกูก็สวดอยู่ สังขาราอนัตตา สังขาราอนัตตา สวดมื้อใดก็สังขาราอนัตตา แต่ว่ากูก็บ่เคยเห็นมันเป็นอนัตตา แต่กูก็สวดซุมื้อนะ แต่กูก็ยังเป็นกูอยู่คือเก่าอะนะ ไอ้หลงความคิดอยู่บ่เซาคือเก่านะ มันก็เลยบ่ไปหาพระนิพพานจักเทื่อ มันก็เลยบ่วิมุตติน่ะ บ่วิมุตติจากขันธ์จักเทื่อ เพราะมันหลงขันธ์ไง ไอ้หลงความคิดนี่แหละ มันเป็นตัวร้ายที่สุดนะ มันคิดแล้วมันก็หลง คิดแล้วมันก็หลง คิดแล้วมันก็หลง มันหลงตอนไหนล่ะ ก็หลงที่ตอนคิดอยู่นี่ไง บ่ได้ไปหลงตอนอื่นนะ คิดขึ้นมาก็หลงเนี่ย คิดว่าพ่อกูแม่กูเนี่ย มันก็หลงอยู่ขณะขณะนี่ แต่ว่าบ่มีการจับปัจจุบันไง สติปัญญามันบ่มีนะ สัมมาทิฏฐิก็บ่มีบางคนน่ะนะ บางคนนะ พอมีสัมมาทิฏฐิอยู่ แต่ว่าก็บ่จับปัจจุบันนะ บ่เบิ่งอะ บ่เบิ่งที่ปัจจุบัน แต่คันสัมมาทิฏฐิมันเกิดจั่งใด มันก็จับได้อะนะ มันก็รู้ แต่ถ้าเฮายังคิดว่ามันมีพ่อมีแม่อยู่นะ พ่อแม่เฮาตายนะ มีเฮา มันก็ต้องมีเฮาสิ แม่นบ่ซั่นนะ มีพ่อมีแม่ก็ต้องมีเฮา ก็ยังว่าขันธ์มันบ่ได้เป็นตัวตน ยังว่าขันธ์เป็นอนัตตา มันก็เถียงอยู่นั่นแหละนะ เถียงพระพุทธเจ้าอยู่นั่นแหละ มา เอา สิมาเรียนหรือสิมาเถียง สิมาศึกษาหรือสิมาเรียนรู้ มาทำความเข้าใจหรือสิมาเถียง แต่มันก็เถียง เพราะกิเลสมันเถียงไง มันบ่ยอมไง อันนี้ก็ต้องเข้าใจนะว่ากิเลสมันหนา อาตมาผู้หนึ่งละเถียงคือกันแหละนะ บ่แม่นว่าบ่เถียงเด้ ก็กิเลสมันหนาไง เข้าใจคนทุกคนนั่นแหละนะ เข้าใจคนที่ยังบ่ได้สัมมาทิฏฐินะ มันก็เป็นแบบนี้หมดนะ เขาก็จะบอกว่า เฮ้ย มันบ่แม่นดอกนะ คันซั่นสิทำบุญอุทิศเฮ็ดหยังซั่นน่ะ ก็ครูบาอาจารย์มันก็พาเฮ็ดให้บุญอุทิศส่วนกุศลอยู่หั่นเด้นะ ก็ตายไปมันก็สิเกิดตั๊ว มันน่ะเบิดกิเลสอยู่ มันก็บ่เบิดแล้วกิเลสนี่มันอยู่ในหัวเฮานี่ เกิดดับเกิดดับอยู่นี่ มันก็บ่เบิดจักเทื่อ มันโง่ที่ตอนไหนอะ มันโง่ที่ตอนนี้ไง กิเลสมันบ่เบิดอยู่ตรงไหน มันก็บ่เบิดอยู่นำขันธ์เฮานี่แหละ มันหลงขันธ์อยู่นี่นะ อันนั้นมันก็เลยไปเอาขันธ์อื่นมาปรุง ขันธ์มันก็เลยปรุงแต่งขึ้นว่ามีขันธ์อื่นเป็นตัวตนคือกัน เพราะว่ามันยึดมั่นขันธ์นี่อยู่แล้ว แล้วมันก็เลยไปยึดมั่นขันธ์อื่น ขันธ์อื่นอันที่เรียกว่าพ่อว่าแม่ ว่าลูกว่าผัว ว่าพี่ว่าน้อง ว่าคนนั้นคนนี้ เนี่ย มันหลงขันธ์ไง นะ ขันธ์มันเลยบ่วิมุตติจักเทื่อ นะ พอขันธ์มันบ่วิมุตติ มันก็เป็นจั่งซี้ล่ะ นะ ก็อยู่แบบบ่หลุดพ้นน่ะ นะ อยู่แบบหลงๆ หลงคิดนึกปรุงแต่ง แล้วก็ กูจะจั่งซั้น กูจะจั่งซี้ จะเอาแบบนั้น กูจะเอาแบบนี้ มาวัดก็ว่ากูสิมาปฏิบัติธรรม อันนี้มันคือคนหลงไง นะ มันเข้าใจจริงๆ แล้วมันบ่ได้ปฏิบัติอิหยังดอก นะ ขันธ์น่ะมันเป็นภาระให้เฮา เฮาต้องดูแลบริหารมัน สงเคราะห์มัน บริหารมัน ปฏิบัติน่ะก็คือต้องเห็นความจริงให้ได้ว่าขันธ์มันบ่เป็นอิหยังน่ะ เห็นในตามพระพุทธเจ้าว่าขันธ์น่ะมันบ่เคยเป็นหยังเลย เป็นอนัตตา นั่นคือการปฏิบัติแล้วไง นะ ปฏิบัติแบบนั้นแบบนี้ เดินจงกรม นั่งสมาธิอิหยังต่างๆ น่ะ มันบ่แม่นตัวนั้น มันบ่แม่นตัวปฏิบัติ มันเป็นแค่รูปแบบตัวซอยซื่อ นะ ตัวซอยฝึกสติ ตัวซอยให้มันเกิดปัญญาซื่อ เกิดสมาธิ เกิดสติ เกิดปัญญา มันเป็นตัวซอย นะ ให้เฮาได้เห็นสภาวะที่มันเป็นจริงอะ เพราะว่าเฮายังบ่เข้าไปถึงสภาวะธรรมที่มันปรากฏอยู่ข้างหน้าไง มันก็เลยต้องอาศัยตัวซอย นะ อาศัยการฟัง อาศัยการนั่งสมาธิ อาศัยการเดินจงกรมเพื่อเจริญสติอิหยังพวกนี้ คือมันต้องอาศัยไง แต่ถ้าเฮาเข้าใจจริงๆ แล้วมันบ่ต้องอาศัยรูปแบบอิหยังทั้งนั้นแหละ นะ สิ่งมันปรากฏเขา นะ เขาก็ปรากฏไปตามเหตุตามปัจจัยของเขา เนี่ย มันเว้าได้แบบนี้นะ เวลาเขาจะสื่อสารออกมา คือว่าสิ่งที่เขาปรากฏอยู่เนี่ย เขาก็ปรากฏไปตามเหตุตามปัจจัยของเขา เพราะมีเหตุแบบนี้ มันก็เลยมีผลแบบนี้อะ นะ เหตุมันเป็นแบบนี้ มันก็เลยมีผลแบบนี้อะ มันก็เลยแบบ เหตุมันสร้างมาแบบนี้ มันก็เลยเกิดผลมาแบบนี้ เนี่ย เขาจะอธิบาย นะ แต่ถ้าบ่อธิบายหยัง นะ สิ่งปรากฏเขาก็ปรากฏไป เกิดดับเป็นอนิจจังทุกขังอนัตตาไป อันนี้คือยังอธิบายอยู่เหมือนกันเนี่ยนะ แต่ถ้าเขาบ่อธิบายแล้วก็มอง ก็มีอยู่อนิจจัง แต่ว่าบ่อธิบาย นะ สิ่งปรากฏเนี่ยเขาก็เกิดดับ เกิดดับไปเรื่อย แต่บ่ต้องอธิบาย นะ เป็นทุกข์บ่ คันมันเกิดดับ มันบ่เที่ยง มันก็เป็นทุกข์อะ นะ แล้วมันเป็นตัวเป็นตนบ่ บ่เป็นตัวตน นะ คันมันเป็นตัวตนมันต้องบังคับได้ เพราะมันบังคับบ่ได้ไง มันเลยบ่เป็นหยัง มันเป็นแค่ปรากฏการณ์ที่มันเกิดดับ เกิดดับเนี่ย บังคับไว้บ่ได้ โดยธรรมชาติเขาเป็นแบบนั้น เนี่ย เขาเข้าใจตามเป็นจริงแล้ว เขาก็บ่ต้องไป ก็รู้แล้วตามเป็นจริง ทีนี้มันก็บ่ยึดมั่นในขันธ์น่ะ นะ ขันธ์ก็วิมุตติน่ะ วิมุตติจากความยึดมั่นถือมั่น วิมุตติหลุดพ้นจากความโง่ที่มันเคยหลงยึดมั่น หลุดพ้นนี่บ่แม่นเหาะออกจากโลกไปนะ คำว่าหลุดพ้นน่ะ นะ วิมุตติหลุดพ้นหมายถึงว่ามันพ้นจากความโง่ที่มันเคยยึดน่ะ ตอนนี้มันโง่ไง มันยังยึดอยู่เนี่ย นะ มันยังโง่อยู่ มันก็ยังยึดอยู่ หรือว่าบ่โง่บ่ ให้ผู้ใดเซาโง่แล้ว ผู้ใดเซาโง่ ผู้นั้นก็เป็นพระอรหันต์ไง เฮามันยังโง่อยู่ ก็ยังยึดอยู่ ก็เลยต้องพยายามระวังความโง่ไง เอาความโง่ออก ระวังความโง่ การปฏิบัติมันก็เลยอยู่ตรงนี้ไง ตรงที่ว่าเนี่ย ยังโง่อยู่เนาะ ยังยึดอยู่ว่าซั่น นะ ยังโลภ ยังโกรธ ยังหลงอยู่ ยังมีกิเลสอยู่ เนี่ย เพราะว่าความโง่มันยังมีอยู่นี่แหละ ไผโลภ ไผโกรธ ไผหลง ก็กูนี่แหละ โลภ โกรธ หลงอยู่ กูยังยึดอยู่ กูก็เลยปฏิบัติ กูเลยก็จะเอาความโง่ออก ระวังความโง่ คือฝึกเอาความโง่ออกอย่างเดียวอะ นะ การฝึกอะ การจะเฮาปฏิบัติ เฮาคือฝึกระวัง นะ ระวังเนี่ย นะ การเอาออกคือว่าความโง่เนี่ยมันมีอยู่แล้ว มันเกิดเพราะว่ากิเลสน่ะ มันมีอยู่ มันบ่ได้เบิดน่ะ นะ ตัวกูมันก็โผล่ขึ้นมาปุ๊บ ก็เฮาก็ระวังนี่ นั่นแหละคือการนะ คือระวังน่ะ เดี๋ยวมันก็ ความโง่น่ะ มันก็ค่อยๆ ถูก พอเฮาระวังมันบ่อย เฮามีสติ เฮามีปัญญา มันก็ถูกทำลายไป นะ โดยที่เฮาบ่ได้ไปเฮ็ดหยังมันดอก นะ การเอาออกก็หมายถึงว่า พอมันเกิดความโง่ขึ้นมาแล้ว เฮามีสติ เฮาตามรู้ทันน่ะ เดี๋ยวความโง่มันก็ลด มันก็ถูกทำลายลงไปเอง แต่ว่ามันก็มาใหม่เรื่อยไง มันบ่ได้หยุดอยู่แค่นั้น เพราะว่ากิเลสน่ะมันยังบ่หมดนะ มันยังบ่หมด มันก็เลย มันก็เกิดขึ้นมาใหม่ กิเลสมันก็เกิดดับ เกิดดับ คือจั่งขันธ์นี่แหละนะ บ่ได้แตกต่างกันนะ มันก็เกิดขึ้นมาแล้วมันก็ดับ เกิดขึ้นมาแล้วมันก็ดับ คือจั่งเฮาโกรธนี่แหละ บ่แม่นว่ามันบ่ดับนะ โกรธไปเท่าใดก็ดับเท่านั้นแหละ นะ เฮาโกรธเท่าใดมันก็รู้สึกดับ เกิด กิดดับ เกิดดับ ในความโกรธน่ะนะ แต่คันเฮาบ่กำหนดดู มันก็อยู่กับความโกรธอยู่บ่แล้ว อยู่บ่เลิกบ่แล้ว มันก็เป็นทุกข์อยู่กับความโกรธ แต่ถ้าเฮากำหนดดู โอ้ เกิดโกรธแล้วเป็นทุกข์เนาะ ฮู้แล้วว่ามันเป็นทุกข์ ดูมัน เอ้า มันโกรธ มึงโง่ เอ้า มึงก็ทุกข์อะนะ มึงโง่ มึงโกรธเขาอยู่ มึงก็ทุกข์อยู่น่ะ ก็เบิ่งน่ะ ชี้หน้ากิเลสน่ะนะ ชี้หน้ากิเลส เอ้า มึงโง่ มึงก็ทุกข์อะ เอ้า มึงอยากทุกข์ มึงโง่ลงไป มึงอยากทุกข์ ว่าซั่น สุดท้ายนะ มันความโง่ ไอ้ความโกรธนะ มันก็ถูกไอ้ปัญญาที่เฮาเห็น เฮาตามเห็นมันเลย มันก็เลย โอ้ บ่อยากเป็นทุกข์ ก็บ่โง่ดีกว่า ว่าซั่นนะ มันบ่เป็นหยังดอก ว่าซั่น มองตามเป็นจริงนะ มองเห็นอนิจจัง ทุกขัง อนัตตา ตามเป็นจริงได้นะ แล้วมันก็เลยเฮ็ดให้แบบบ่ไปทุกข์กับสิ่งที่มันปรากฏอยู่ข้างหน้านะ บ่ไปหลงนะกับสิ่งที่มันปรากฏไง เนี่ย มันเรียกว่ามันบ่หลงอะนะ เฮาศึกษาเนี่ยเพื่อต้องการให้เฮาบ่หลงนะ เมื่อมันบ่หลงอะนะ มันก็จะ อันนะ เกิด คันมันบ่หลงก็แสดงว่ามีปัญญา พอมีปัญญา แล้วมันก็ทำลายอวิชชา พออวิชชาหมดน่ะ มันก็หมดทุกข์อะ หมดทุกข์นั่นก็เรียกว่านิพพานนะ นิพพาน หรือว่าอรหันต์ หรือหยังก็ว่า ก็แล้วแต่เฮาสิกำหนดเอา หรือสิว่าขันธ์มันวิมุตติแล้ว คือมันอันเดียวกันหมดไง ขันธ์วิมุตติก็หมายถึงว่ามันหลุดพ้น หลุดพ้นก็หมายถึงว่ามันเป็นนิพพาน นิพพาน นิโรธ อรหันต์ อันนี้มันบัญญัตินะ มันแตกต่างกันจริง แต่ว่าสภาวะเดียวกันเนี่ยนะ สภาวะมันคือความบ่ทุกข์อะ นิพพานก็คือบ่ทุกข์ อรหันต์ก็บ่ทุกข์ วิมุตติหลุดพ้นก็บ่ทุกข์ เห็นบ่ บ่โง่แล้วก็บ่ทุกข์นะ เนี่ย มันก็มีความหมายอันเดียวกัน แต่ว่าบัญญัติมันมีหลาย แล้วแต่เฮาสิบัญญัติขึ้นมา บัญญัติขึ้นมา นั่นอันนี้เพื่อเอามาสื่อสารกัน แต่สุดท้ายมันก็คือทุกบัญญัติเอามาเพื่อเฮ็ดให้ตัวเองพ้นทุกข์อะ นะ ไผจะบัญญัติอิหยังก็แล้วแต่ จะบัญญัติจะเว้าอิหยังไปก็แล้วแต่นะ เพื่อต้องการให้จิตวิญญาณเฮาพ้นทุกข์นะ บ่ได้ต้องการอย่างอื่นนะ พอมันพ้นทุกข์ได้มันก็แค่นั้นไง เฮาปฏิบัติธรรม สิไปเอาหยังอีกอะ สิให้มันเหาะได้ บินได้ ลอยได้ สิให้มันร่ำมันรวย สิให้มันมีเหยื่อหยัง อยากได้โลกธรรมกามคุณ อยากได้ลูกได้ผัว อยากได้เงินได้ทองอิหยังอีก มันก็บ่ได้แล้ว เจ้ามาปฏิบัติธรรม เจ้ามาทำให้สติปัญญามันฉลาดขึ้น เจ้าบ่ได้มาหาสิ่งนั้นนี่ เจ้ามาปฏิบัติธรรม เจ้าอยากให้ถูกเลขถูกหวย อยากให้ธุรกิจกิจการนะ มันร่ำมันรวย มันก็บ่ได้ มันคนละทางกันนะ มันบ่แม่นเพื่อสิ่งนั้นน่ะ การปฏิบัติเพื่อให้เห็นความจริงนะ บ่ได้เฮ็ดเพื่อที่ว่าเฮาสิได้ดีมีเป็นน่ะ มา คันมาปฏิบัติธรรมเพื่อหวังจะได้ดีมีเป็น โอ้ กูมาบวช บางเทื่อกูได้ผัวรวย เนี่ย มันก็บ่แม่นนะ มันถูกทางไง มีแต่สิถูกต้มนั่นแหละนะ บางคนบ่เข้าใจธรรม บ่เข้าใจแล้วก็ไปหาครูบาอาจารย์ บางทีสวดมนต์หลายๆ มันสิได้นั่นอันนี้ เพิ่นว่า ต้องสวดมนต์บทนั้นบทนี้ มันคาถาบทนั้นมันศักดิ์สิทธิ์จั่งซั้นจั่งซี้ อยากได้ลูกก็สิได้ลูก อยากได้ผัวก็สิได้ผัว อยากได้ยศตำแหน่งก็สิได้ อิหยังก็ว่ากันไป เฮ็ดเพื่อหวังความได้ดีมีเป็นน่ะ มันบ่ตรงประเด็นนะ มันบ่ตรงประเด็นกับสิ่งที่พระพุทธเจ้าเพิ่นตรัสไว้สอนไว้อะ คันเรื่องได้ดีมีเป็น เพิ่นสิออกมาจากวังเฮ็ดหยังซั้นนะ นะ เพิ่นบ่ออกมาจากวังแล้ว เพิ่นก็เฝ้าอยู่ในวังนั่นแหละ ไอ้เรื่องลาภยศสรรเสริญสุขทั้งหลาย มันก็อยู่ในวังน่ะ นะ มันก็แย่งกันอยู่ในวัง ในวังสิบ่ดีก็บ่ แย่งกันนำพี่นำน้องนำญาติโกโหติกาเพิ่นน่ะ นะ ก็เพราะว่าเพิ่นเบื่อหน่ายไง มันแย่งกันน่ะ ไอ้ลาภยศสรรเสริญสุขทั้งหลายเนี่ย เพิ่นเห็นนะว่า โอ้ แล้วก็บ่ได้หยังดอก แย่งกันไปอีกหน่อยก็เผาถิ่มนะ ตายแย่งมาเท่านั้นแหละว่าซั่น คือมันคนมันมีปัญญานะ มันเห็นแล้วมันก็เบื่อหน่ายนะ เห็นแล้วเบื่อหน่ายแล้ว ถึงปัญญายังบ่แจ้ง ยังบ่ทันตรัสรู้ แต่มันก็มี เพราะได้สร้างบารมีมาแล้ว นั่นเอง เรียกว่าสะสมบ่มอินทรีย์บารมีมาแก่พอสมควรนะ นะ พอที่จะบรรลุธรรมได้แล้ว จะถึงเวลา ถึงชาติสุดท้ายที่จะบรรลุธรรมแล้วนะ มันก็เห็นแล้วมันก็เบื่อหน่าย ไอ้เฮานี่เห็นหยังก็บ่เบื่อดอก เห็นรูปก็บ่เบื่อรูป มันจะหลง อันนั้นก็งาม ผู้นั้นก็งาม ผู้นี้ก็หล่อ ผู้นั้นก็ โอ้ จะแม่นเนาะ เป็นตาแซ่บ บิณฑบาตไปเห็น โอ้ย สักอนิจจา เห็นบ่ คือจั่งครูบาอาจารย์หลวงปู่แซว นะ คันมันซักอนิจจาได้ ซักอนิจจาเอาแล้วนะ เห็นผู้สาวงามๆ มาใส่บาตรนะ มาจังหันนะ ซักอนิจจาแล้วก็ต้องทานเด้ เจ้าบ่ทานบ่ได้เด้ เอาสายสิญจน์มา ว่าซั่น มาผูก เอาซักอนิจจาเอานะ ก็มาทาน ให้ทานให้พระนะ นี่แหละ เนี่ยมีแต่สิซักอนิจจาเอาอย่างเดียว เฮ็ดหยังบ่ได้ แม่นบ่ ก็มันเพราะมันครอบความอยากได้นั่นแหละนะ เฮาขาดการศึกษาไง มันก็เลยนะ ปัญญามันหน่อย มันก็หลง เห็นอิหยังก็หลงอะ บางคนก็หลงลาภยศตำแหน่ง แม่นบ่ บางคนก็หลงในทรัพย์สินเงินทอง ของกู ของกู บางคนก็หลงนะ หลงยึดมั่นถือมั่นในบุคคล ตัวตนน่ะ หลงลูก หลงผัว หลงเมีย หลงพ่อ หลงแม่นะ มันหลงอะ ก็คือมันมีความหลง ว่าง่ายๆ เจ้าสิหลง เจ้าสิชอบอิหยังก็ตามอะ ก็คือความหลงอยู่ดีอะนะ บ้าไป บ้าทางใดก็คือความบ้าทางนั้นแหละนะ หลงบ้าทางนั้นนะ นักอันใดอะ นักทางใดอะนะ มันก็จะมีธรรมชาติของแต่ละคนมันบ่คือกันนะ นะ บางคนก็จะหลงอันนี้มาก บางคนก็จะหลงอันนั้นมาก บางคนก็หลงเนื้อหลงหนังมากนะ บางคนก็หลงทรัพย์สินเงินทอง แล้วบ้างาน บ้าเงิน เนี่ย ก็บ้า บางคนก็บ้าทรัพย์สมบัติ มูลมั่งมรดก ตีได้ฆ่าได้ ทะเลาะกันวุ่นวายอะ บางคนก็แย่งลูกแย่งผัวกัน อันนี้หลงเนื้อหลงหนังเนี่ย ผัวกู ผัวกู เมียกู เมียกู แล้วก็เนี่ย ฆ่ากันตีกัน ออกข่าวอยู่เสมอแหละนะ หลอกกันต้มกัน โอ้ เนี่ย เพราะเฮาขาดการศึกษาไง เนาะ คันเฮาบ่ศึกษามันก็หลง เพราะเฮามีการศึกษาก็บ่แม่นว่าเฮาจะบ่หลงนะ แต่มันรู้ไง มันก็ยังรู้ว่า โอ้ มันยังหลงน้อ เนื้อหนังนี่ก็ยังหลงอยู่น้อ เนาะ เหี่ยวๆ เฒ่าๆ เนี่ย ก็ยังหลงอยู่ ยังยึดมั่นถือมั่นอยู่ว่าซั่นนะ พอมีการศึกษาเนี่ยนะ คนหนุ่มคนแน่นก็จะเห็นว่า มันยังหนุ่มยังสาว มันก็สิเฒ่าตายคือกันนะว่าซั่นนะ มันก็สิฮู้จัก แม่นบ่ มันสิหลงไปฮอดไส มันสิหล่อสิสวยไปฮอดไสว่าซั่นนะ มันก็สิพิจารณาได้นะ พิจารณาเห็นนะ ส่วนว่านะ มันสิได้ส่ำใด มันก็อยู่ที่กำลังปัญญาของแต่ละคนนะ มันก็ต้องเฮ็ดไปเรื่อยอะนะ มันต้องอดต้องทนนะ มันก็แล้วแต่นะ จริตนิสัยนะ นิสัยไผนิสัยมันนะ มันก็ต้องมาเฮ็ด คือมันเป็นการฝึกเฮา เฮามันฝึกใจเฮาอะนะ ฝึกใจเฮา เอาความโง่ออก เนี่ย ทุกอย่างอะ มันก็ฝึกทุกอย่างอะ เพื่อที่จะเฮ็ดให้ความโง่มันเบิดแค่นั้นนะ คือตอนนี้มันยังโง่อยู่ มันยังยึดอยู่ เมื่อเฮาได้สัมมาทิฏฐิ เฮาก็จะเห็นดอกว่ามันมีความโง่ มีความยึดน่ะนะ บ่แม่นว่าสัมมาทิฏฐิเกิดแล้วมันสิเบิดความโง่เด้นะ มันว่ายังบ่เบิดความโง่ดอก มันยังมีตัวตน ยังมีความโง่อยู่ บ่แม่นว่า โอ้ย เข้าใจแล้ว แต่ว่ามันก็ยังโง่อยู่ เอ้า มันบ่แม่นพระอรหันต์ มันก็ยังโง่อยู่นั่นแหละนะ มันบ่แม่นว่าเข้าใจแล้วมันสิเซาโง่ คันเจ้าเข้าใจแล้ว มันก็จั่งฮู้แล้วว่า เข้าใจแล้ว ความโง่มันก็ยังเหลืออยู่หั่นล่ะ มันก็บ่ได้ไปหายไปไสดอก เฮาก็เลยต้องฝึกไง นี่เนี่ย มันก็เลยต้องมีสื่อ มีหยังซอยกระตุ้นน่ะ มีรูปแบบพจน์วัตรเอามาซอยกระตุ้นน่ะ มันเป็นการมาฝึกตัวเองอะนะ บ่แม่นว่าเข้าใจแล้วมันหายเกลี้ยงเบิด บ่ต้องเฮ็ดหยังแล้วว่าซั่น กูมันอรหันต์ได้แล้วว่าซั่นนี่ กูบ่ต้องเฮ็ดหยังแล้วว่าซั่น รูปแบบพจน์วัตรอิหยังกูก็บ่ต้องยุ่งก็ได้ว่าซั่นนะ เพราะว่ากูมันบ่มีกิเลสแล้ว แต่ว่าอย่ามาขวางทางกูเด้ อย่ามาขัดใจกูเด้ อย่ามาติมาว่ากูเด้ เรื่องของคนน่ะ ว่ากูก็บ่สนดอกว่าซั่น มันก็บ่สนแล้ว แต่หมาแมวเว้ามันก็ยังบ่สนเนาะ แม่นบ่ เพราะมันโง่ มันบ่ได้เข้าใจจริงๆไง หมานี่ แมวอยู่ แมวเดืองนี่นะ สิบอก สิสอน สิว่า สิหยัง มันก็นอนตาเหลือกม่านๆอยู่ บางเทื่อมันก็สิงตาน้อยเบิ่ง นอนเซย บักเหลือง มึงอย่าไปหาเลาะไกลหลาย เขาไล่กัดมึง มึงเห็นอยู่ว่าหั่นนะ มึงจะเป็นซัว ไปหาเลาะให้เขาไล่กัด เนี่ย มันนอนอยู่นำหมู่นี้ดีๆ มันก็บ่อยู่ว่าซั่น ไปนอนเสียงตาไปหาเขากัดคือเก่า เห็นบ่ซั่นนะ มันก็บ่ได้นะ บ่ได้บรรลุหยังเด้ซั่นนะ มันก็บ่ได้เถียง บ่ได้หยังนะ ก็เพราะมันสอนบ่ได้ มันบ่เข้าใจไง เฮาคือกันนี่นะ บางทีหลวงพ่อเพิ่นเทศน์ไอ้เรื่องมาอยู่วัดก็กินข้าว กินข้าวแล้วก็นะ บ่ได้ภาวนา เหมือนหมาเหมือนแมวนะ เฮาก็มานึกถึงว่า เออ มันก็เป็นแบบนี้เนาะ แล้วมันฟังแล้วมันบ่รู้เรื่องนะ แล้วมันฟังแล้วมันบ่รู้เรื่อง หมาแมวมันก็บ่รู้เรื่องไง เฮาไปสอนมันก็บ่ได้ว่า โอ้ ครับผม ตัวเขา